అమెరికాలో ఉన్న కాపు సోదరులందరికీ నా నమస్కారం. నేను ఈ రోజు మీకోసం కాపు కుటుంబానికి సంబంధించిన తొందరలోనే డైవర్సీ అయిన అమెరికాలో ఉన్న అమ్మాయిని తీసుకొచ్చిన. ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 15/5/1996. అమ్మాయి ఎత్తు 5'5" ఉంటారు. ఎడ్యుకేషన్ ఎంఎస్ చేశారు ఈ అమ్మాయి. మరి ప్రస్తుతం సాఫ్ట్వేర్ ఇంజనీర్ గా అమెరికాలోనే జాబ్ చేస్తున్నారు. సంవత్సరానికి జీతము $100K. ఈ అమ్మాయి వాళ్ళ నేటివ్ ప్లేస్ కాకినాడ, కానీ ప్రస్తుతం అమెరికాలోనే జాబ్ చేస్తున్నారు కాబట్టి వీళ్ళ తల్లిదండ్రులు హైదరాబాద్ లో ఉంటున్నారు. వీళ్ళు ఎట్లా చూస్తున్నారంటే కాపు కుటుంబానికి సంబంధించిన అబ్బాయి అమెరికాలో ఉన్న అబ్బాయి కోసం చూస్తున్నారు. లేదు దొరకలేదంటే ఓసీ బీసీ అయినా పర్వాలేదు అంటున్నారు. కాబట్టి ఎవరైనా అమెరికాలో ఉన్నోళ్ళు రెండవ సంబంధం అమ్మాయి కోసం వెతుకుతుంటే వెంటనే పంపించండి తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా టెన్షన్ ఎందుకు, దండగా. ప్రతిరోజు కాపు సోదరుల గురించి, అమ్మాయిల గురించి, అబ్బాయిల గురించి చెప్తున్నాం కాబట్టి మీ సపోర్ట్ మాకు ఎల్లవేళలా ఉండాలని కోరుకుంటున్నాము. మరి మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దయచేసి గంట నా కోసం కాదు, కాపు సోదరుల కోసం కొట్టండి.